벚꽃이 만개한 거리, 해골 커플의 완벽한 봄 데이트. 그런데 애취. 아, 미안. 나 갑자기 코가. 애취. 얼굴도 가렵고 눈도 가렵고 코도 막히고. 아, 진짜 왜 이래? 자기야 잠깐, 이거 감기 아니야. 꽃가루 알레르기야. 벚꽃이 문제가 아니야. 진짜 범인은 눈에 안 보이는 자작나무, 참나무 꽃가루야. 이게 코로 들어가면 면역세포가 난리를 치는 거야. 첫 번째, 마스크 써. 로맨틱하진 않지만 코는 살아. 두 번째, 집에 가면 바로 샤워해. 머리카락에 꽃가루가 잔뜩 붙어 있거든. 세 번째, 오전 외출은 피해. 꽃가루 농도가 아침에 가장 높아. 데이트는 저녁이 답이야. 네 번째, 항히스타민제 미리 챙겨. 증상 터지기 전에 먹어야 효과가 있어. 애취. 아 진짜 말하는 사이에 또. 자기야 오늘 데이트는 여기까지. 다음엔 실내 데이트 하자. 봄 데이트 망치기 싫으면 이 네 가지 꼭 기억하세요. 꽃가루와 싸우는 커플에게 공유해주세요.